హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్ షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్ టాప్ లోడ్ మిషన్. ఇది వెబుల్ టెక్నాలజీ అనేసి, అంటే మరీ లేటెస్ట్ మోడల్ ఏం కాదు, కానీ కొంచెం లేటెస్ట్ మోడలే. దీని మా బోర్డు అయితే 14 స్విచ్చెస్ వస్తుంది బోర్డు. ఆ మోడల్ ఇది ప్రాబ్లం ఏమంటే, మనం మామూలుగా ప్రోగ్రామ్ వచ్చి మనం సెలెక్ట్ చేస్తే వాటర్ అయితే ఇన్లెట్ వాళ్ళు అయితే వర్క్ అవ్వట్లేదు. ఒకవేళ మన స్పిన్ పెట్టినా కూడా జస్ట్ వాటర్ ఒకసారి డ్రైన్ మోటార్ ఆన్ అవుతుంది, మళ్ళీ క్లోజ్ అయిపోతుంది. వాటర్ అయితే బయట పోవట్లేదు. మళ్ళా మనం ప్రోగ్రామ్ ఏం మార్చేదానికి కూడా మనకు మారట్లేదు అనమాట. బోర్డు మొత్తం అట్టే స్ట్రక్ అయిపోతుంది. ఎటు జరుగు ఆఫ్ ఆన్ ఏది పనిచేయదనమాట. ఫస్ట్ ఒకసారి ఆన్ అవ్వడమే. సో ఇది మనకు ఒక రకంగా అంటే బోర్డు ఫాల్ట్ అనేసి ఒకటి క్లారిఫై అయింది. దాని తర్వాత మనం బోర్డు అయితే కన్ఫర్మ్ అని చెప్పేసి మనం బోర్డు అయితే కొత్తది తెప్పిస్తున్నాము. అది దానికి ఇంకొకసారి ఏమంటే కన్ఫర్మ్ అంటే మనం ఎట్టా అంటే బోర్డు పనిచేయలేదు అనేది ఒక ప్రోగ్రామ్ పోయింది అనేది ఒకటి. ఈ పవర్ సెక్షన్లో కూడా మనకు మొత్తం ఆ రెజిన్ వెనకాల ఉంటుంది కదా, అదన్నీ మైనం మొత్తం కరిగిపోయి, అంటే అది ఓవర్ హీట్, అది షార్ట్ కాంపోనెంట్స్ వచ్చి ఓవర్ హీట్ అయ్యి షార్ట్ అవుతానే మనకు వచ్చి అదన్నీ కరిగిపోతుంది అనమాట. అలా అదన్నీ కరిగిపోయి ఉన్నది. మనం ఏం చేస్తున్నామంటే కొత్త బోర్డు వచ్చి మనం బిగించేసి అన్నీ చెక్ చేసి మనం రెడీ చేయబోతున్నాము. ఈ బోర్డు వచ్చి మనకు మార్కెట్లో వచ్చి 1800 నుంచి 2600 దాకా దొరుకుతుంది. అంటే మనం కొనే ప్లేసు, ఊరు, దాని తగినట్టు రేట్ అనేది వేరీ అవుతూ ఉంటుంది. ఇది వచ్చి 14 స్విచ్ మోడల్. దీంట్లో వచ్చి బేసిక్ ఇంకా 12 స్విచ్ ఉంది, 6 స్విచ్లు ఉండేది కూడా ఉంది. అంటే డిస్ప్లే రాదు, అలాంటివన్నీ ఉంటుంది. కొత్త బోర్డు. దీనికి వచ్చి లైటింగ్ అని గ్రీన్ కలర్లు ఇచ్చినారు, దానికి రెడ్ కలర్లు ఇచ్చినారు, అంతే తేడా. దాని సాకెట్లో వచ్చి అట్టే డైరెక్ట్గా మనం వచ్చి కనెక్ట్ చేయాల్సిందే. ఆ రెడ్కి రెడ్ ఇవ్వాలి, అంటే అది పేసు. ఈ బ్లాక్ ఇది వచ్చి వైట్ సాకెట్లో వస్తుంది. ఇప్పుడు మనం దోపేది వచ్చి ఇన్లెట్ వాల్వ్, డ్రైన్ మోటార్ అన్నిటికి వచ్చి సప్లై అయిపోతుంది అక్కడి నుంచి న్యూట్రల్. ఇది వచ్చి ప్రెజర్ సెన్సార్కి పోతుంది. ఆ వైర్లన్నీ ఆన్ చేసి చూస్తాము. ప్రోగ్రామ్ అంటే 48 మినిట్స్ ఇస్తుంది. E1 పడుతుంది. మోస్ట్లీ వచ్చి E1 వచ్చి ఒక 4 కారణాల వల్ల పడుతుంది అనమాట. ఒకటి వచ్చి ప్రెజర్ సెన్సార్ పోతే E1 పడుతుంది. మళ్ళీ బోర్డు ప్రాబ్లం ఉన్నా కూడా, అంటే ప్రెజర్ సెన్సార్ సెక్షన్లో ఇక్కడ మనకు బోర్డులో ఉండే కాంపోనెంట్స్ ఏదైనా కాంపోనెంట్స్ పోయి ఉంటే E1 పడుతుంది. లేదు మనకు బోర్డు నుంచి ప్రెజర్ సెన్సార్కి పోయే వైరు ఏదైనా అంటే లూజ్ కనెక్షను, లేదు వైర్ కట్ అవ్వడం అలాంటి ఏదైనా జరిగి ఉన్నా పోతుంది. లేదు డోర్ స్విచ్ కాడ పోయేసి మనకు సిగ్నల్ అనేది రిటర్న్ బోర్డు దాకా రావాలా. అక్కడ ఏదైనా డోర్ స్విచ్ ప్రాబ్లం ఉన్నా కూడా అది డిఎల్ పడకుండా E1 పడేదానికి కూడా అవకాశం ఉంటుంది అనమాట. మనం ప్రెజర్ సెన్సార్ రిమూవ్ చేసి మన కాడ ఉండేది సామ్సంగ్ వేరే ఉండదు, దాన్ని వేసి చెక్ చేస్తున్నాము. అటు ఓకే అయిపోయిందంటే ఓకే. మనం దోపుతున్నాం కదా పిన్, 3 పిన్ సాకెట్, అక్కడ వచ్చి ఎక్కువ ఫంగస్ ఉన్నా కూడా మనకు E1 పడుతుంది అనమాట. అంటే సరిగ్గా కనెక్ట్ అవ్వదు అనమాట. అదన్నీ క్లీన్ చేసేసి వేసినా కూడా కొన్ని సరిపోతుంది E1 పడకుండా. అందువల్ల అది అన్నీ మామూలు మెయింటెనెన్స్ అనమాట. మనం వాడకపోయినా ఒక 4-5 సంవత్సరాల తర్వాత అడన్నీ కొంచెం అంటే చుట్టి నీళ్ళతో పక్కన, అంటే ఇన్లెట్ వాళ్ళు నీళ్ళు లాగుతూ ఉండేది కదా, ఆ మంచు, ఆ చెమ్మ, దానివల్ల ఆ విధంగా ఫంగస్ అనేది జరుగుతూ ఉంటుంది. ప్రెజర్ సెన్సార్ మార్చినాము. ఇప్పుడు మనకు ప్రోగ్రామ్ అయితే సెలెక్ట్ చేస్తున్నాము. ఇప్పుడు E1 పడలేదు అంటే మనకంటే సెన్సార్ ప్రాబ్లమే అనమాట. కన్ఫర్ము E1 అయితే పడలేదు. మనకి ఇంతసేపు లేదు, ఇంతకుముందు ఆన్ చేయగానే మనకైతే E1 పడింది. ఇప్పుడు వాటర్ అయితే తీసుకుంటుంది, ఇన్లెట్ వల్ల లోపల నీళ్ళు వస్తూ ఉంది, కనిపిస్తుంటుంది. సౌండ్ కూడా మనకి వినిపిస్తుంది. సో ఒక ప్రాబ్లం కంప్లీటెడ్. ఇంతకుముందు వచ్చి మనకు నీళ్ళు కూడా లాగలేదనమాట. ఇప్పుడు నీళ్ళు ఇన్లెట్ వాళ్ళకి సప్లై కూడా పోతుంది. ఇప్పుడు మనం స్పిన్ పెట్టి డ్రైన్ మోటార్ కంటిన్యూగా ఇది సప్లై ఇచ్చి వర్క్ అవుతుందా అనేది ఒకసారి చూసుకునేస్తే రెండో కంప్లైంట్ కూడా కంప్లీట్ అవుతుంది. దాని తర్వాత ప్రోగ్రామ్ అన్నీ మనకు కంటిన్యూగా అన్ని ప్రోగ్రామ్ మనం ఆన్ చేసి ఆపేది అదన్నీ కూడా చేసిందంటే, అంటే టోటల్ దీనికి వచ్చిన కంప్లైంట్ మొత్తం కంప్లీట్ అని లెక్క. స్పిన్ పెట్టున్నాము.
పిన్ మోటార్ డ్రైన్ మోటార్ అయితే పనిచేస్తుంది, నీళ్ళు కూడా పోతుంది. డ్రమ్ కూడా తిరిగిందంటే మనకు ఆ లెక్క కూడా ఓకే. సో ఇప్పుడు ప్రోగ్రామ్ అన్నీ బాగుందనమాట. సో దీంట్లో ఉన్న ప్రాబ్లం ఏమంటే బోర్డు పోయి ఉండింది. ఈ1 వచ్చి ప్రెజర్ సెన్సార్ వచ్చి పోయి ఉండింది, అంతే అనమాట. అన్నీ చెక్ చేసి మనం అన్నీ ఆ బోర్డులన్నీ మళ్ళీ మనం కనెక్ట్ చేసి ఆ స్క్రూలన్నీ వేసేస్తే మనం వర్క్ కంప్లీటెడ్ అనమాట. మామూలుగా ప్రెజర్ సెన్సార్ వచ్చి మార్చేటప్పుడు దాని పాత పైపు ఉంటుంది కదా, ఆ పైపు వచ్చి కొంచెం హార్డ్ అయిపోయి ఉంటుంది మనం ప్రెజర్ సెన్సార్ పైపు దగ్గర. దాన్ని మనం ఏం చేయాలంటే దాని వరకు ఆ పాత పైపు ఎంత దూరం, ఒక 1/2 ఇంచ్ లోపల ఉంటుంది, దాని వరకు కట్ చేసి ఫ్రెష్గా టైట్గా దోపాలన్నమాట. ఒకవేళ మనం పాత పైప్ని మనం ఒకవేళ పెడితే ఏమవుతుందంటే మనకు వాటర్ డ్రమ్ములో ఎక్కేకుంది, ఇక్కడ వచ్చి ప్రెజర్కి ఎయిర్ వచ్చి బయట వదిలేస్తుంది. ఎయిర్ వదిలేసిందంటే మనకు సెన్సార్కి వచ్చి నీళ్ళు డ్రమ్లో నిండింది అని సిగ్నల్ అయితే రాదనమాట, ఇంత వచ్చింది అనేసి. అప్పుడు ఏమవుతుందంటే నీళ్ళు నిండి బయట వెళ్ళడము అలాంటివన్నీ జరుగుతూ ఉంటుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. ఒకవేళ ఈ ఇన్ఫర్మేషన్ మీకు నచ్చిందంటే లైక్ చేయండి, మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి, ఈ వీడియోని షేర్ చేయండి ఫ్రెండ్స్.